금요일 밤, 민호는 친구들과 저녁을 마치고 버스를 탔어. 그런데 내리기 직전에 뭔가 이상한 장면을 보게 됐지. 민호는 그녀가 괜찮은지 물어봤고 결국 가까운 당구장 화장실로 데려갔어. 그녀는 조금씩 안정을 찾았지. 지우는 민호에게 고마움을 전하며 그 순간 얼마나 큰 도움이 되었는지 얘기했어. 민호는 따뜻한 조언을 건넸지. 그날 밤 민호는 자신이 들리지 않는 구조 신호에 반응했음을 깨달았어. 우리 모두가 그런 사람이 되어야 하지 않을까?